ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ބުޅަލުގެ ނަން ރަސްމީގޮތުން އިއުލާނުކޮށްދޭން ޖެހެނީ ސަމީރާ އިނގޭ މިއަދު. ކޮބާތޯ ބުޅަލުގެ ނަމަކީ؟ ފަހުން އިއުލާނު ކުރާނީ. ސިއްރެއް އަދި ވައިރަސް. އައްދެ އެހެންތޯ؟ ކަލޯ ބުޅަލާ، އަވަހަށް އާދޭ ހެދުން އަޅަން. އޭ ދޮރު ލައްޕާލާނަން އިނގޭ ކުޑަކޮށް. ހެދުން އަޅުވާ ރޯ އަޑު ތަންކޮޅެއް ބޭރަށް އިވޭލެއް މަޑުވާން އޭރުން. ތިހެން ބަހައްޓަވާ. އެހެންނޫނީ ނުބައޭ. ސަމީރާ ތަންކޮޅެއް ގިނައިން މަށާ ބައްދަލުކުރާކަން އެނގިގެން ޒާހިދު އަނެއްކާ ޝައްކެއް ކުރީތަ؟ އާ، ޝައްކެއް ނުކުރާނެ. ދޮރުވެސް ލައްޕާލާ. ނަސީމް، އަޅުގަނޑު ދަނީ. އުހުން، ދާނެ ކަމެއް ނެތް. ދޮރު ލައްޕާލާ. ތީ ކޮން ފާޑެއް؟ އިންސާނުން ވިއްޔާ ގޮތެއްވެސް ހުންނަން ޖެހޭނެ. އާ، ގޮތް އެބަހުރިތާ؟ ކަލެއަކަށް ނޭނގޭތަ އެއީ އަހަރެމެންގެ މެހުމާނެއްކަން؟ ސަމީރާއަކީ އަހަރެމެން ނުލާހިކު އިޙްތިރާމްކުރާ މީހެއްގެ އަނތްބެއްކަމެއް ކަލެއަކަށް ނޭނގޭތަ؟ އަހަރެން ދަންނަ މެހުމާނުން ތިބެނީ ސިޓިން ރޫމްގަ އެތާ އެހެރަ ގޮނޑިތަކުގަ. އާ، ބުޅަލު ޕާޓީއެއް ބާއްވަނިއްޔޯ. ކޮން ބުޅަލު ޕާޓީއެއް ބާއްވާކަށް؟ ގެނޭ މަގޭ އަތަށް ތި ހެދުންގަނޑާ އައިނާ އެއްޗިހި. ހުޝިޔާރު އިނގޭ. ނަމަނަމަ އެއްޗަކަށް ގެއްލުމެއް ދީގެން ނުވާނެ. ރަނގަޅަށް މިއަދު ޕާޓީ ބާއްވަދޭނަމޭ. މިހާރުވެސް ދޮށީ ކުއްޖާގެ ބޫޓުގެ ދަށްފުށުން އަނގަނޑު ނެއްޓިގެން ބޫޓެއް ހޯދަދޭށޭ ކިޔާތާ މަސްދުވަސް ވިއްޔޭ. ކަލޭ ތިހިރީ ވަރިކޮށްފަ. ހީކުރި އުތަ ވަރިކުރީމަ ރޯނޭ، އާދޭސް ކުރާނީ. އެންމެ ކަރުނަ ތިއްކެއް ވެސް ވައްޓައެއް ނުލާނަން. ވަރި ކުރީތީ ވެސް އުފާކޮށްފިން. އިތުބާރު ނުކުރެވޭ މީހަކާއެކު ނޫޅެވޭނެ. އެއިޑްސް ދެކެ އަހަރެން ބިރުގަނޭ. އައްދެ، މިހިރީ ސަމީރާ. ބައްޕަ ދުރުވާކަށް ނުވޭތަ؟ ކޮޓަރިން މަރުހަބާ ކިޔާނެ މެހުމާނާ އިންނަވާއިރު ބައްޕަޔަށް ތާކަށް ދުރުވެވޭނެތަ؟ ދެން ވަރިކުރީތީ ވަރަށް އުފާކޮށްފިން ދަނީ. އަހަންނަށް މަޢާފް ކުރޭ. ހަގީގަތް ދެނެވޮޑިގެން ވާނީ ﷲ. އަހަރެން ގާތުން މާފަށް އެދޭނެ ކަމެއް ނެތް. އަހަރެން މި ދަނީ. އަހަރެން ޓާޓާ. އަހަންނަށް ގެޔަށް މި އާދެވުނީ ކޮންކަހަލަ ދަނޑިވަޅެއްގަ؟ ވަރަށް މީހުން އޮވޭތޯ ދަރިފުޅާ؟ ގަޑިޖެހޭއިރަށް މީހުން އޮންނާނެ. އަންނަމުން ދަނީ. އެކަމަކު އަދިވެސް ބޯ އެއްޗެއްސެއް ކާ އެއްޗެއްސެއް ނުގެނޭ. ފޯނު ކޮށްލާއިރަށް ބުނާނެ ހަމަ މި ފޮނުވަނީ. ދެން އެމީހުންނަށް އެކަން ނުވީކަމަށް ނިންމާފަ ފުޅި ނޫނީ ޕެކެޓް ހޯދަންވީނު. ދަރިފުޅާ، ބައްޕަޔަށް އެބަ ގޮތެއް ވޭ. ނަސީމް. ނަސީމް. ބައްޕާ. ބައްޕާ. އީސާ. ބައްޕަ އަވަހަށް އެނދުގަ ބާއްވާލަމާ ހިނގާ. އެއްވަރުގެ ކަންތައް. ބައްޕަ އަވަހަށް ހޮސްޕިޓަލަށް ގެންދަން ޖެހޭނެ. މަ އަންނާނަން އިނގޭ. ވަރަށް އަވަސް ކޮށްލާފަ އަންނާނަން. ހަލޯ. ހަލޯ. އޭ، ތިތާ ޕާޓީ ދުރު އިންނަވާނެ މުހައްމަދު ޒާހިދު. އޭނަ ގޮވާދީބަ. ޒާހިދު ވާހަކަ. ގޭތެރޭގެ ކަންތައްތައް ވަރަށް ސަކަރާތްވެގެން މިއުޅެނީ. މަށަށް ހީވަނީ ބައްޕަ އަންހެނުން ވެސް ވަރިކުރައްވައިފި. ބައްޕަ އެއްކަލަ ގޮތަށް ހޭނެތިގެން މިއުޅެނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަނީ ބައްޕަ ގޮވައިގެން ހޮސްޕިޓަލަށް. ޒާހިދުގެ ބޮލުގެ ބޭނުން ކުރައްވައިގެން ކަންތައްތައް މެދުވެރިވީ ގޮތް ކިޔާދީފަ، ހަމަޖެހޭ ގޮތަކަށް ޕާޓީގެ ކަންތައްތައް ހަމަޖައްސަވާ ދެއްވާ އިނގޭތޯ. ބުއިމުގެ ކަންތައްތައް ހަމަޖެހިއްޖެބާ؟ ބަލާލާނަން. ކޮއްކޮ، ބުއިމުގެ އެއްޗެހި ގެނެސްތަ މިހާރު؟ މިހާރު ވެސް ލަސްވާހެން ހީވަނީ. އާ، ގެނެސްފި. އާ، ދެން ހަމަޖައްސާލި އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ހާޝިމްގެ ބޭބެ އަދިވެސް ނާންނަނީތަ؟ ފުރަތަމަ ދާން ފެށީމަވެސް ބުނީމޭ 10 ޖަހާއިރަށް އަންނަން ވާނޭ. އައްދޭ މާމަ ހާދަ ހޫނޭ. މާމަ ސައިކައްކާފަ ތަރުމޯޒަށް މި އެޅީ ހަމަ ދެންމެ. މާމަޔަށް އެނގޭ މިހާރު ކަލޯމެން ސައިނުބޮއެ ރޭގަނޑަކު ނުނިދާނެކަން. އައްދެ، މާމަ، މިވަނީ ކިހިނެއް؟ މި ކޮންކަހަލަ ޖޯޑެއް މި؟ މުޅި ގަޔަށް ސައިތަށި ބަންޑުން ކޮށްލީ އުތަ؟ ބަންޑުން ކޮށްލީތަ؟ އަހަ، ބަލާބަ. ޖޯޑު ކަނޑައިގެން ދީ. އައްދޯއި ފަޔަށް ސައިވަންނަ ތަން ހާދަ ހޫނެހެން އެބަވޭ މާމަ. ދެން އަވަހަށް ތިޔަތަނަށް ފެންފޮދެއް އަޅާލަމާ ހިނގާބަލަ. ކިހިނެއް ވެގެންތަ ޖޯޑު ކަނޑައިގެން އެދިޔައީ؟ ކިހިނެއް އެނގޭނީ؟ މި ވާނީ ބައްޕަ ޚަރަދު ބޮޑުވެދާނެތީ ޚަރަދު ކުޑަކުރަން ވެގެން ހެޔޮއަގުގަ ލިބުނީތީ ބައްލަވައިގެންފަ ހުރި ޖޯޑަކަށް. ދެން އެހެން ނުވާނެ. ކަލޯގެ ބައްޕަޔަކީ ޚަރަދަށް ބަލައިގެން އުޅޭ މީހެއް ނޫނޭ. އުހު. ކޮބާ މިހާރުވެސް ހޫނު ވޭތަ؟ ދިލަ ނަގާތަ؟ އައްދެ ވަރަށް ރަނގަޅުވެއްޖެ މިހާރު. މާމަ ހާދަހާ މޮޅޭ. މާމަމެން ކުޑައިރު ފައެއްތަނެއް ފިހުނަސް ހޫނު ފެން އެޅުނަސް އުޅެނީ ފެންފޮދެއްގަ ނުޖައްސާ ވޭތޯ ބަލަން. އެކަމަކު މިހާރު މާމަމެންނަށް އިވެނީ އެތަނަކަށް ގިނައިން ފެން އަޅާ ފިނިކުރާށޭ ބުނާ އަޑު. އޭރުންނޯ ހަށިގަނޑުގަ އުފެދިފަ ހުންނަ ފެންފޮދު އެ ހޫނުން ހުލިވެގެން ނުދާނީ. އަނެއްކާ ސައިތައްޓެއް ބޮމާ ހިނގާ ދޯ؟ އެކަމަކު އެކަހަލަ ޖޯޑަކަށް ދެން ނާޅާތި އިނގޭ މާމަ. މާމަ؟ މާމަ؟ އެ އައީ ކަލޯ ބޭބެ. އައްދެ، މީނީ ހާޝިމް ވެސް. އާ، ހާޝިމް. ކަލެއަށް ރީތި ޓީޝާޓެއް ނަގާ. މާދަމާ ކުޑަބަނޑޮހަށް ދާންވާނެ ޓީޝާޓް ލައިގެން. އޭ ބޭބެ، މަށަށް ގެނެ މި ބުޅާ ޖެހި ޓީޝާޓް. ބޭބެއަށްނު މި އިންސާނާ ކަށިގަނޑު ޖެހި ޓީޝާޓް ދޭން. ސަޅި ދޯ މާމަ މިއްޗި. ނޭނގެ މަށަކަށް. 93 ޑިސެމްބަރު 23 އެ ކޮން ދުވަހެއްކަން މާމައަށް އެނގޭތަ؟ މަށަކާ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ކަލޯމެންގެ ބައްޕަޔަށްވެސް މަންމަޔަށްވެސް ވަރިހަމަވާނެ ކަލޯމެން ކޮންމެ ގޮތަކަށް އުޅުނަސް. މިހާރު މާމަ ކޮންކަމަކާތަ ތި ރުޅިއަންނަނީ؟ މާދަމާއަކީ ބައިނަލްއަގްވާމީ ކުޑަކުދިންގެ ދުވަސް ރާއްޖޭގަ ފާހަގަކުރެވޭ ދުވަހަށްވާތީ، މާދަމާ އަހަރެމެން މާމަމެން ބޮޑެތި މީހުންގެ ޝަކުވާ ކޮށްފާނެތީ އެ ރުޅިއަންނަނީ. އެކަމަކު، 100 ފޫޓު ދިގު ކޭކު ފަޅާތަން ފެނުނީމަ ހިނިއަންނާނެ ތޯޗް؟ ދައްކާ ވާހަކަ. މާޖިދަށް ނޭނގުނުތަ ތިޔަށްވުރެ ރީތި ޓީޝާޓެއް ގަންނަން ވެސް؟ ހެއްވައެއްނު. މާމައަށް މިވެސް ކަމު ނުދިޔައީ މިހާރު. ތެދެއްތަ މާމަ؟ މާޖިދު ވެސް ހާޝިމް ވެސް ސައިބޮއެގެން ދެން ދާން އުޅޭ އަވަހަށް. ތި އެއްޗެތި ލައިގެން މާދަމާ ކުޑަބަނޑޮހަށް ގޮސްގެނެއް ނުވާނެ. ހާދަ ހެއްވައޭ ދެން. ތިވެސް މާމަ ރޯވަރު ކަމެއްތަ؟ ކަލޯމެން މަންމަޔަށް ބައްޕަޔަށް ކޮންމެ ކަމެއް ވެސް ވަރިހަމަ ވެދާނެ ތޯޗް. އެކަމަކު މި ބުނީ މަށަށް ވެގެން ތި އެއްޗެތި ލައިގެން ދިޔަކަ ނުދޭނެ. މީ ދެން ކޮން ކަމެއް މާމާ؟ ވިޔަފާރިވެރިން ކިހާ ރަނގަޅު. އެމީހުން ދަނޭ އަހަރުމެން ބޮޑެތިވަމުން އަންނަ ކުދިންނަށް ބޭނުންވާނެ އެއްޗެތި. މާމަމެން އުމުރުގެ މީހުންނަށް ވެސް ބޭނުންވާނެ ޒަމާނީ ފެޝަންތައް. އެމީހުން ގެންނަ ހެދުންތައް އަހަރުމެން އެޅީމަ ތިބޭނީ ހަމަ އެންމެ ޒަމާނީ ފެޝަނުގަ. ކަލޯމެން އެރަށަށް ގޮއްސަ ނަމާދެއްވެސް ނުކުރާނަން އުތަ؟ އެކަމާތަ މާމަ ދެރަވަނީ؟ އަހަރުމެން ނަމާދު ކުރާނަން ދޯ މާޖިދު؟ އަހަރުމެން ނަމާދު ކުރާނަން ދޯ ހާޝިމް؟ ވަރިހަމަ. މިސްކިތަށް ނަމާދަށް ނޭރޭ އެއްޗެތި ލައިގެން އުޅެގެން ނުވާނެ. ދިރޭ އެއްޗެތީގެ ކުރެހުން ފޮޓޯ ޖެހި އެއްޗެތި ލައިގެން މިސްކިތަށް ނަމާދަށް އެރުން މަނާ ކުރައްވާފައި އޮތް ކަމެއް ނުދެނަ ހުރިންތަ؟ ހެއްވައެއްނު. ހުރިހާ ވާހަކައެއް ނުދައްކާ ތި ވާހަކަ މާ ބުނި ނަމައެއްނު. ހާޝިމް އެބުނީ ހަމަ ރަނގަޅު ވާހަކައެއް. އަހަރުމެން ދެން އެއްޗިއްސެއް ނުލާނަން. އިނގޭ؟ މާމައަށް ދީފަ ހިނގާ ދަމާ. އާ، މާމާ. އަތްދޮށް ފޮއްޗަށް ގެންގުޅޭ އިނގޭ. މާމައަށް މިއޮތީ މި އެއްޗެތި. ކޮއްކޮ ތި އެއްޗެތި މިތާ ބަހައްޓާލަދީ. ހާޝިމު، މަންމަ. ހިނގާ އަވަހަށް ކޮޓަރިއަށް ދަމާ. އަޅާލާނެ ކަމެއް ނެތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމުއްސަލާމް. އަސްތާ، ކަރަންޓު އެދިޔައީ. ހިނގާ އަވަހަށް މަޑުމަޑުން ހިނގާ. މަންމާ. އޯއި ސަމީރާ. ކަލޯމެން، ކަލޯމެންގެ މަންމަޔަށް ގޮވާލަބަލަ. ކޮބާތަ އެކުދިން؟ އަނެއްކާ އަހަރެން އައިމަ ފިލީތަ؟ މިތިބީނު. ނެތްތަ؟ އަޅެ ލާނެތެއްނު. އެ އިވުނީ ކޮޓަރިއަށް ވަން އަޑު. ލާނެތް ކަމެއް ހުންނަ ދެސޮރު ތީ. އެއުޅޭ މާޖިދަކުވެސް މާދަމާ ކުޑަބަނޑޮހަށް ދާށޯ. ގަނެގެން އައި ދެ ގަންޖިފަރާސް މިއޮތީ. މަ ބުނީ ނަމާދު ނުކުރެވޭ ގޮތަށް އެއްޗެހި ލައިގެން ނުވާނެ. ބުނީމަ މަންމަ އަތްދޮށް ފޮއްޗަށް ގެންގުޅޭށޭ ކިޔާފައި ދިޔައީ. އަންނާނަން އެ ދެސޮރު ގޮވައިގެން. އަޅާ ނުލާ މަންމާ. އެކުދިން ވެސް ގޯހެއް ނޫނޭ. ގޯހީ ހަމަ ސަމީރާ. އަނެއްކާ ސަމީރާ މުޅިން އައީތަ ތި؟ އާ މަންމާ. އިރާދަކުރެއްވިއްޔާ ސަމީރާ މުޅިން އައީ. ޒާހިދު ކޮންމެ ގޮތަކަށް އުޅުނަސް ކުދިންގެ ހައްގުގަ ކެއްކޮށްގެން އިނދެވޭތޯ ބަލާނަން. ހަމަ ރަނގަޅަށްތަ ސަމީރާ؟ ހާދަހާ އުފާވެއްޖެ. އަހަންނަށް ހީވަނީ ޒާހިދުވެސް ސަމީރާއަކަށް އެހާ ގޯހެއް ނުވާނެހެން. ތިވާހަކަ ދެން ނުދައްކާ މަންމާ. ރަނގަޅެއް ނުވާނެ. ގޯސްވިޔަސް މައްސަލައެއް ނެތް. އެކަމަކު ދެން ސަމީރާއަށް ހާދަހާ ބޮޑު ބަދަލެއް ތި އައީ. މައްސަލައަކީ އެހެން ބައެއް އަންހެނުންހެން އަހަރެންނަށް ހަރުކަށިވާން ނުކެރުން. ފިނޑިކަމޭވެސް ބުނެވިދާނެ. ފިރިންނާ ދަރިންދެކެ ލޯބިވެވެނީއޭވެސް ބުނެވިދާނެ. ނޫނީ ދުރަށް ރަނގަޅަށް ވިސްނާލެވެނީއޭވެސް ބުނެވިދާނެ. މަ ހަމަ ހައިރާން ވެއްޖެ. މަންމައާ ބުނާކަށް ކޮންމެ ގޮތެއް ވަރިހަމަ އަންހެނުން ވެސް އުޅޭ. ހަގީގަތުގަ ކަންކަން ހިނގާ ދާގޮތަށްވުރެ ޝައްކުގެ ކަންތައް ވެސް ބޮޑީ އަހަރުމެންގެ. ވަރަށް ބޮޑު ބަދަލެއް އަތުވެއްޖެތާ ދޯ ސަމީރާއަށް ވެސް. ޒާހިދު ވެސް ރަނގަޅު. ޒާހިދު ނޫން އެހެން މީހަކު ނަމަ އަހަރެން މިހާރު ވަރިކޮށްލާފީސް. ދެން ދޭ އަވަހަށް ފެންވަރަން. ފެންވަރައިގެން އައިސް ސައިތައްޓެއް ބޯލައިގެން ނިދާލީމަ ދެން ރަނގަޅުވާނީ. އަހަރެންނަށް ވީ އެންމެ ރަނގަޅަކަށް ކޮޓަރީގެ އެނދުގަ ތަންމަތިވެސް އަޅާފަ އޮންނާނީ. ސަމީރާ ބޭނުމިއްޔާ އެއްޗެތި ބަދަލުކޮށްލިޔަސް އަލަމާރީގަ ހުންނާނެ ބެޑްޝީޓާ ބާލީހު އުރަޔާ އެއްޗެތި ދޮވެ އިސްތިރިކޮށްފަ. ކަރަންޓް އައިމަ ފެންވަރާލަން ދާނަން. މަންމައާ ބުނާކަށް އަނބިން ވަރިކުރަން ޖެހިލުން ނުވާ ފިރިހެނުން ތިބޭކަން ވެސް މިހާރު އެނގިއްޖެ. ހަމަ ވިސްނާލުމެއް ނެތި ޝައްކު ކުރުމަކީ ހަމަ ކުރެވޭ ކަމެކޭ. އައްދެ، ހާދަ އަވަހަކަށް ކަރަންޓް އަތުވެއްޖެ. ދޭ އަވަހަށް ފެންވަރާލަން. އަންނާނަން. އަންނަން މުޅިން ނިންމިތާވެސް ދެ ދުވަސް ފަހުން މި އާދެވުނީ. ޒާހިދު ކޯޗެއް ހިތަށް އަރާނެބާ؟ ވަރިކުރިޔަސް މައްސަލައެއް ނެތް. ވަރި ނުކޮށްފިއްޔާ ދެން އިންނާނީ. އެހެންނު ދޯ މަންމާ؟ ތީ ދެން ސަމީރާގެ ކަމެއް. ހާދަ މަދިރި ގިނަ ވެއްޖެ ދޯ. މަދިރިއެއް ނުހަފާނެ. ނިދިކުރައްވަން ކޮޓަރިއަށް ދުރުވަންވީނު. އަޅުގަނޑާ ހެދި ކޮންމެހެން ޒާހިދު ކާކޮޓަރީގަ ނިދިކުރައްވާނެ ކަމެއް ނެތް. ސަމީރާ ދެން އުނދަގޫ ނުކުރޭ އަހަންނަށް. ޒާހިދު. ޒާހިދު ދުރުވޭ ނިދިކުރައްވަން ކޮޓަރިއަށް. ޒާހިދު ހިތްހަމަޖެހި ނުލައްވަންޏާ އަޅުގަނޑު ކާކޮޓަރީގަ ނިދާލަފާނަން. ކިހާ ދެރަކަމެއް ތީ ސަމީރާ. އަހަރެން ނުބުނަން ކޮޓަރީގަ ނުނިދާކަށް ވެސް. އައްދޯއި. ސަމީރާ، ކަލޭތަ؟ އާ، އަހަރެން. އަހަރެން ތަށި ބަހައްޓާ އެތީގަ އަޅައިގަނެފަ ތަށިތަކާއެކު ވެއްޓިގެން މިއުޅެނީ. ބިރުން ފިއްކަނޑައިގެން ނުދިޔައީ ކިރިޔާ ވިއްޔަ. އުޅޭ ބައެއް ނޭނގޭތީ ވަރަށް ބިރުން ހުރެ ދޮރު މި ހުޅުވާލީ. ސަމީރާ އެކަނިތަ ތިއުޅެނީ؟ ދެމީހެއްގެ އަޑު އިވޭހެން ހީވި. ރަނގަޅު. ދެންމެ ޒާހިދުވެސް މިތާ ހުންނެވި. ކަލޭމެންގެ ކޯޅުންތަކަށް ކުދިން ހޭލާވަރު ކޮށްގެން ނުވާނެ. އެކަމަކު ވާ ދެން. މިހާރު އެ 3 ޖަހަނީއޭ. ތިވަރު ތަންފުކެއް ބޮޑުހެން ހީވަނީ. ދެން ކީއް ކުރާނީ؟ ތިކަން ހުއްޓާލާފަ ނިދާލެވޭތޯ ދޭ. އަހަރެން ހެނދުނުން ތި އެއްޗެތި ނަގާފާނަން. ދެން މަންމަ ދޭ ނިދަން. ޒާހިދު ކޮޓަރިއަކަށް ނޫންތަ އައީ؟ ރަނގަޅަށް ވިއްޔާ ގެއިން ނުކުމެގެން ދިޔައީ ކަމަށް ވާނީ. އުހު. މިހިރީ ފައިވާން. ފެން ފައިވާނަކު ޒާހިދެއް ނުދުރުވާނެ ބޭރަކަށް. ކޮންމެ ގޮތެއްވެސް ވަރިހަމަ ނިދާލެވޭތޯ ބަލަންވީ. ކިހިނެއް ނިދާނީވެސް؟ ނުނިދޭނެ. ގަރާޖަސް ބަލާލަން ދާންވީ. ސާބަސް ޒާހިދަށް. ތިހެން ކިހިނެއްތަ މީހުން ނިދާނީ؟ ކިހާ ސެއްޅިއަކާ މަދިރިއަކާ އެއްޗެތި ހަފާނެ. އަޅުގަނޑު ދެން ހިނގާދާނަން. ޒާހިދު ކޮޓަރިއަށް ދުރުވޭ. އަހަރެން ނުބުނަން ސަމީރާ ގާތު މިގެން ދާކަށް. އެހެން ވެއްޖެ ހިންގަވާ ކޮޓަރިއަށް. ސަމީރާ ގޮސް ނިދާލެވޭތޯ ބަލަ. މިހާ ދުވަސް ވެސް ވީ. އަހަރެން ކީއްކުރަން ދަރިއަކު ވެސް އުޅޭ ނޫޅޭ ގޮތް ވެސް ބަލާލީކީ ނޫން. ކޮންމެ މިރެއަކު އަހަރެން އުޅޭ ގޮތް ބަލާކަށް ސަމީރާ ނުޖެހޭނެ. އަހަރެން މި ދަނީ. އެހެން ނުދެވޭނެ. އާދޭސްކޮށް ހުރެ ދޫކޮށްލާ ސަމީރާ. މި ބުނަނީ ނުދެވޭނެ. ސަމީރާ، އާދޭސްކޮށް ހުރެ ބުނީ. ދޫކޮށްލާ އަހަރެން. ދެން ކޮންމެސް އެއްގޮތަކަށް ނިންމާލީމަ ދޫކޮށްލެވޭނީ. ނުދެވޭނެ. ދޫކޮށްލާ ރަޖާބެއްނު. ހަލޯ، އީސަ ވާހަކަ ދައްކަނީ. ކީކޭ؟ އީސަ ވާހަކަ ދައްކަނީ. އާ، ވަރަށް ބޮޑު ކަމެއް ކޮށްދޭން ވެއްޖެ އީސަ. އަހަ، ކޮން ކަމެއްތޯ؟ ވަރިހަމަ ކޮންމެ ކަހަލަ ގަމީހަކަށް ވިޔަސް އަވަހަށް ގަމީހެއް ގަނެ އާދެބަލަ. އެޔޯ އަނެއްކާ، މަސް މާރުކޭޓުން މަސް ކަނޑާ މީހެއްގެ އިސްފާރެއް އަނެއްކާ އެރީތޯ؟ އޭ، މިހެން ބުންޏަސް ބުނަން. ކަލެއަށް ދެން އެނގެންވާނެ އަހަރެން ލާނެ ވައްތަރުތަކާ ގަމީހުގެ ސައިޒާ އެއްޗެހި. އޭ އީސާ، ކީއްވެގެން އަނެއްކާ މާރުކޭޓުން އެތިފަހަރެއް އައީތޯ ތިއައީ؟ މަސް ކަނޑާ މީހުންގެ ތެރޭގަ އުޅޭނެ މޭގަނޑު، ލަގޮނޑި، ދޮންބިސް، ކިރުބިސް، ބަނޑާއެދު ވަރަށް ބޭނުން މީހުން. އެ މީހަކު އަތަށް ކަނޑަން ދީފިއްޔާ ދެން އެ ނިމުނީ. އެއިން ކޮންމެސް އެއްޗިތަކެއް ގެއްލޭނެ. އެ ވަރިހަމަވާނެ މަސް ކަނޑުވަން ދާ މީހާގެ ހިތާ ދެކޮޅަށް ނަމަވެސް. އަޅުގަނޑު ހީކުރީ އެކަހަލަ މީހަކާ ޒުވާބެއް ކުރެއްވީ ކަމަށް އަނެއްކާ. އޭ، ހެނދުނުވެސް އެތާ މަސް ކަނޑަން ތިބޭތަ މީހުން؟ އެހެނެއް ނޫން ދެން. އެއްދުވަހަކު މަހެއް ކަނޑަން ގޮސްފަ މި އެއްޗެހި ދޭށޭ ބުނީމަ، ކަނޑަން ހުރި މީހަކާ ޒުވާބު ކުރަން ޖެހުނީމަ، ވީ ފޫހިން އަޅުގަނޑަށް ކުރެވުނު ކަމަކީ، ހޮޓާ ހޮޓަލުން އެއްކަ ބިސްކުރަނޑި ރިހަ ކެއުން ހުއްޓާލެވުނީ. އެހެންތަ؟ މަސް ކަނޑާ މީހުން ދެކެ ފޫހީގެ ރޯޅި ދޯ މިހިރީ ހޮޓާ ހޮޓަލުގައި އޮތް މީރު ބަނޑުރިހަ ތައްޓަށް. އެހެންނު؟ އެހެންނު ވާނީ. ދެން ކީއްކުރާނީ؟ އޭ ޒާހިދު، ބައިގަޑިއެއްހާއިރު ފަހުން ގަމީހެއް ގަންނަން ދިޔައްޔާ ލަސްވާނެތަ؟ މިހެން މި ބުނީ މިހާރު މީނީ ޚަދީޖާގެ ފޯނަކަށް އިންތިޒާރު ކޮށްގެން. ދެން ކީއްތި އެކަމާ ކުރާނީ؟ އެކަމަކު ބުނަން، ކޮންމެހެން ވެސް މަށަށް ހެދުމެއް ގެނެސްދޭތި. އެހެން ނޫނީ ބޭރަށް ނުދެވޭނެކަން އީސަ ރަނގަޅަށް ހަނދާން ކުރާތި. މިހާރު އަނެއްކާ ހުސްގަޔާތޯ ތި އިންނެވީ؟ އެހެންކަމަށް ވެއްޖިއްޔާ، އަހަރު ނިންމަން އަޅުވާފަ ހުރި ސޭލްތަކަށް ވުރެ ނެގި ގާގަނޑު ޓޮޕުގެ ސޭލް މާ ރަނގަޅުވެދާނެ. އެހޭ، ތިހެން އުޅެފަ ޚަދީޖާ ފޯނު ކުރީމަ އަނެއްކާ އަހަރެން ކަންތައް ހަނދާން ނައްތާލީކީ ނޫން އިނގޭ. އަނެއްކާ ސަމީރާޔާ އާފިޔާގެ އިތުރަށް ތިނެއް ވެސް ހަމަވީތަ؟ އައްދެ ހާދަ ސީރިއަސްވި އަނެއްކާ. ސާފް ގޭމްސްގަ ރާއްޖެ ކުޅުނު މެޗްތައް ބެއްލެވީ ކޮން ގެޔަކުތޯ؟ ގެއިން ހެދުމެއް ގެނެސްދެންތަ؟ އޭ ސުބްޙާނަﷲ، ސަމާސާއަކަށް ހަދާވެސް ބުނަން ތިޔަކަން ކަލޭ ނުކުރާތި. ބުނަންތަ އީސާ؟ މިއަދާ މިރޭ ހަތަރު ދުވަހު މިތާ އިންނަން ޖެހުނަސް، މިތަނުން ނުކުމެވޭނެ އީސަ ހެދުމެއް ގެނެސްދީގެން އިނގޭ. ޒާހިދު، ދެން ބާއްވާލާނަން އިނގޭތޯ؟ ބުނަންތަ؟ 10 ޖަހާއިރު ދާނަން. އެންމެ ރަނގަޅެއްނު؟ އޭ، ސަމާސާ ކަނޑާލާހެން ބުނީ އިނގޭ. ހަނދާން ނައްތާލެއް ނުވާނެ އެއްގޮތަކަށް ވެސް. އާ. އޭ، ތިއެއް ނޫނޭ. ކޮބާތަ މިހާރު ސަމީރާ؟ ކިހިނެއްވީ؟ ބައްޕަ ސަމީރާ ނާންނާތީ މާބޮޑަށް ޝަކުވާ ކުރައްވަނީ. އާ، ދެން އެހެން ފަހަރަކުން ކިޔާދޭނަން. ބާއްވާލާނަމޭ އިހަށް. މާހިދު ވާނީ ކިޔަވަން ގެންނަން. 9 ޖަހާއިރު ގުޅާނެ ވާހަކަ ބުނެފަ ގުޅިއްޖެއްނު. އޭރުވެސް މަ ބުނިން ކަލެއަކަށް ނުގުޅޭނެ. މަ ގުޅާފާނަމޭ. އެކަމަކު ހަމަ ނޫނެކޭ މައްސަލައެއް ނޯންނާނެ ކިޔާގެން ވާހަކަ ދައްކާފަ. މިވަރު މީހަކު އަހަރެންނާ ދުރުގަ ހުންނައިރުވެސް އިތުބާރު ކުރަންވީތަ؟ ޚަދީޖާ، ކަލޭ ތީ ކޮންކަހަލަ މީހެއް؟ މިހާރު 15 މިނެޓު، 20 މިނެޓު އެ ހިނގީ. އަލްޙަމްދުލިއްލާހް. ތިކަހަލަ ތަނެއްގަ އުޅޭއިރު 15 މިނެޓު، 20 މިނެޓު ވަރު ލަސްވެދާނެ. އީސަ ވާހަކަ ދައްކަނީ. ފޯނުގެ ރަނގަބީލުގެ އަޑަށްވެސް މެޔަށް ހީވީ ފިނި ފެން އެއްޗެއް އަޅާލިހެން. ކޮންކަހަލަ ފޮނި އިންތިޒާރުތަކެއްތަ އަހަރެން ކުރަމުން މި ގެންދަނީ؟ ގަޑިޖެހިގެން މިދިޔަ ކޮންމެ ސިކުންތަކީ އަހަރެންނަށް ހީވަނީ 100 އަހަރުހެން. އަހަރެންގެ ޚަދީޖާއަށް ވެސް މިފަހަރު މި އާ އަހަރުގެ ކުޅިމަޖާ ފެންނާނެ. އާ، ކީކޭ ޚަދީ؟ ހަލޯ؟ ހަލޯ؟ ޚަދީ؟ ކަލާގެ އަޑެއް މިކޮޅަކަށް ނީވޭ. ހަލޯ، ހަނީ؟ އީސާ، ވަރަށް ބޮޑަށް މާފް ކުރޭ. މީ ޚަދީޖާއެއް ނޫން، އާފިޔާ. ބޮޑު ކަމަކު މި ގުޅާލީ. ދެން އެކަމަކު ދެން ބާއްވަނީ. އާފިޔާއޭ؟ އާ، އަހަރެން ކޮން ކަމެއް ކޮށްދޭންވީ؟ އަވަހަށް ބުނޭ. ރަނގަޅޭ، ރަނގަޅޭ. ކޮން ކަމެއް ކޮށްދޭންވީ؟ އިސްއެން އުނދަގުލިއްޔާ ދެން މިވަގުތު ބާއްވާލާނީ އިނގޭ. ތިބުނާ އެއްޗެއް ބުނީމަ ދެން އަހަރެންނަށް ފަސޭހަ ވާނީވެސް. ކޮބާތަ ޒާހިދު؟ ޚަދީޖާ އިނދެގެން އުޅެނީ ޒާހިދެއް ނޫނޭ، އީސައޭ. މީ އީސަ އުޅޭ ގެ. ދެން ތިކަން އަހަންނަށް ވެސް އެނގޭ. ކިހާ ދެރަކަމެއް؟ ކޮށްދޭންވީ ކަމެއް ބުނެބަލަ. ތިޔަހާ ދެން އީސަ ރުޅިއައިސް ހުރިޔާ ހިއެއް ނުވޭ މަ ބުނާ ކަމެއް ކޮށްދޭނެ ހެންނެއް. ކޮން އުނދަގުލެއް ދެން ތިކުރަނީ މިހާރު؟ އެނގޭނެ ވަކި މީހަކަށް ފޯނު އިންތިޒާރު ކުރާކަން. ދެން ކިހާ ދެރަކަމެއް ތީ އާފިޔާ؟ މި ފޯނު ކަނޑާލީމަވެސް ދެން އީސަވަރު ވިޔާނުދާ މީހަކު ނުބައި މީހަކު ނުހުންނާނެ. ކޮބާ އަހަރެންވެސް ސަމާސަ ކޮށްލީމަ އުނދަގޫ ވެއެއްނު. ޚަދީޖާގެ ފޯން ކޯލެއް އޮސްޓްރޭލިއާއިން އަންނާތީ އެކަމަށް އިންތިޒާރު ކޮށްގެން އަހަރެން މިހިރީ. ތިކަން އެނގިއްޖެ ދެން އީސަ ނުބުންޏަސް. ދެން އެހެންވީއިރު؟ ފޯނެއް ހުންނަ ރަށަކަށް އާދެވުނީމަތާ ފޯނެއް ކުރެވޭނީވެސް. މާފްކުރޭ. އެހެންވެ ޒާހިދުގެވެސް އީސަގެވެސް ޚަބަރު ބަލާލަންވެގެން ދެން ގުޅުންތަނަކަށް ގުޅާލީ މީ. ޝުކުރިއްޔާ. ޔަގީން މިހާރު ޚަދީޖާ ގުޅަން އުޅެއުޅެފަ ނުގުޅިގެން ހުއްޓާލަފާނެ. މިހިރީ ލިބޭ ލަނޑު. އަނެއްކާ އަނެއް ކަންތައް. ކާކުބާ؟ ދަރިފުޅާ. ކިހިނެއްތޯ ވީ ބައްޕާ؟ ބައްޕަގެ އެއޮތް ލޯބި ވައިރަސް ކޮބާތަ؟ ނެތްތޯ؟ ނެތޭ ދަރިފުޅާ. ނެތޭ. ބައްޕަ މިހާލުގަ ހުރެ މަގުމަތިވެސް ބަލައިފިން. ހުންނަ. ކުޑަ އިރުކޮޅަކުން ވައިރަސް ހޯދަ ދޭނަން. ބައްޕަ އޮށޯންނަވަން ދުރުވެދޭ. ކަމަކު ނުދާނެ ދަރިފުޅާ. މިހާރު ހަމަ މިހާރު ދޭ. އަޅުގަނޑަށް ދެވޭނީ ކުޑަކުޑަ އިރުކޮޅަކުންނޭ. އާދޭސްކޮށްފަ ބުނާ. މިހާރު ހަމަ، ހަމަ މިހާރު. އެސޮރު ނުފެނިއްޖިއްޔާ، ދިވެހިރާއްޖޭގެ އަޑަށް އެސޮރު ގެއްލުނު ވާހަކަ އަންގާފަ ގޮވާލަދޭށޭ ބުނޭ. ހޯދާދިން ފަރާތަކަށް 1000 ރުފިޔާގެ އިނާމެއް އޮންނާނެ ކަމަށް ވެސް އަންގާ އިއުލާނު ކުރޭ. ބައްޕާ، އަޅުގަނޑު ހަމަ މިހާރު މި ދަނީ. ކުޑަކުޑަ އިރުކޮޅަކުން ދާނަން މި ފޯނަށް ވާހަކަ ދައްކާލާފަ. ލަސްވެއްޖެއަކަށް ނުފެންނާނެ. އާ، މި ދަނީ. ހަލޯ. ހަލޯ. އީސަ ވާހަކަ ދައްކަނީ. އޭ، އަހަރެން ދެކެ ވަރަށް ރުޅިއައިސްފަ ދޯ ތީނީ. އޭ. ކޮންކަމަކާތަ ރުޅިއަންނަންވީ ކަދީ ދެކެ އަހަރެން؟ ހަމަ ރަނގަޅަށްތަ؟ ރުޅިއެއް ނާދޭތަ؟ އެންޏަ. އިރުއިރުކޮޅުން ކަދީ ދެކެ އަހަރެން ރުޅިއަންނަން ވެއްޖިއްޔާ. އެހެންތަ؟ ހާދަ ރަނގަޅޭ. އަހަރެން ވަރަށް އުފާކޮށްފި. އީސަ ބުނާކަށް މިދުވަސްކޮޅު ޓެލެފޯން ބޫތްތައް ވެސް ވަރަށް ބިޒީއޭ. އެހެންވީމަ ހަމަ ނުވެގެން ނުވެގެން ގޮސް އިނގޭ ލަސްވީ. ކޮބާ ގޭތެރޭ ކަންތައް ކިހިނެއް؟ ކިހިނެއް ވާނީ؟ ބައްޕަވެސް އެ ގެންގުޅޭ ބުޅަލެއް ދެކެ އޭނާގެ ދަރިން ދެކެ ވާ ލޯތްބަށް ވުރެވެސް ބޮޑަށް ލޯބިވާހެން ހީވަނީ. ކޮބާ ދޮންމަންމައާ ކުދިންކޮޅު؟ ދޮންމަންމަވެސް މިހާރު ގެޔަކު ނެތް. ބައްޕަ ގާތުން ވަރިވެގެން ހިނގައްޖެ. ހަމަ ރަނގަޅަށް؟ އާ. ބައްޕައަށް ދޮންމަންމަ ގޯހަކަސް ދެން އެކުދިންނަށް ވަރަށް ދެރަވާނެ އެކުދިން މަންމަ ނެތީމަ. ދެން ކީއްކުރާނީ؟ އެގޮތް މިގޮތަށް ކާއެއްޗެހި ހަދައިގެން އަހަރުން މި އުޅެނީ. ލަންކާއިން ނޯކަރަކު ގެނެވޭތޯ މި އުޅެނީ މިހާރު. އާ، ދެން ވަރަށް ދެރަ ދޯ؟ އާ، ދެން އަނެއްކާ ބައްޕަ ދުރުވެއްޖެ ބުޅާ ގެއްލިގެން. އެ ހޯދަން ދާން އުޅެފަވެސް މަޑުކޮށްލީ މި ދެން އަހަރެންގެ ކަދީގެ ފޯނު ކޯލު އަންނާނެތީ. ހާ، ހާދަ ރަނގަޅޭ. އަހަރެން ހިތަށް މިއަރަނީ އީސަ މިހާރު ހާދަހާ ރަނގަޅުވެއްޖޭ. އަހަރެން ވެސް ހިތަށް މި އަރަނީ ހަމަ ތިހެންނޭ. އަދި އަހަރެންގެ ހިތަށް އަރަނީ ބަލާބަލާށޭ އަހަރެންގެ ކަދީގެ ރަނގަޅުކަން. އެހެން ކުދިންނަށް ތިކަހަލަ މިނިވަން ޖައްވެއްގަ އުޅެލަން ލިބުނީމަ އެފުޅުމަތިން ހަނދާން ނައްތާލާފަ އާ ފުޅެއް ހޯދާއިރު އަހަރެންގެ ހިތަށް އަރަނީ ކިހާ ރަނގަޅުހޭ އަހަރެންގެ ކަދީ. އީސާ، ދެން ކޮންއިރަކުން އަހަރެންނަށް އަހަރުގެ ހެޔޮއެދުންތައް ރައްދުކޮށް މަރުހަބާ؟ އާ، މި ކިޔަނީ ކަދީ މަރުހަބާއޭ. އިނގޭ؟ މަރުހަބާ. މަރުހަބާއޭ ނުކިޔަސް ދެން ހިތުގެ ދުޢާއަކީ ހަމަ އެއް ދުޢާއެއްނު ދޯ؟ އޭ، ކޮބާ ދެން ބައްޕަޔާސް ވާހަކަ ދައްކާލަން ވީނު ދޯ؟ ދެން އެހެން ފަހަރަކުން. ބައްޕަޔަށް ދެން ތި ބުޅާ އަވަހަށް ހޯދާދީ. އާ. އޭ، ކޮބާ މަޖިލިސް ކަންތައް ކިހިނެއް؟ ހަމަ ކުރިއަށް. ދެން އަވަހަށް އާދޭ އިނގޭ. އަހަރެންގެ ކަދީ އައިމަ އަތޮޅުގެ ބަލިމީހުންނަށް ގޮވާލަން ދިޔުމާ، ސަލާމް ކޮށްލުން ގިނަކޮށްލުމާ، ހީލުން އިތުރުކޮށްލާނެ. މިފަހަރު ގަސްތުކުރަނީ ހަމަ އަތޮޅު ތެރެއަށް ދާން. މާ ލަސްވީމަކާވެސް ކަމަކު ނުދާނެ. އާ، ދެން ފޯނުން ތިހުރިހާ ވާހަކައެއް ނުދައްކާ. އާދެބަލަ ނިކަން. ކުރީފަހަރު ނުހޮވުނަސް އަހަރެންގެ ހިތް ބުނަނީ ހަމަ ކަދީ ތިހެން ހުރިއްޔާ މިފަހަރު އަހަރެން ހޮވޭނެ. އާ، ދެން ބާއްވާލާނަން އިނގޭ. އާ، ދެން ކީއްކުރާނީ؟ މިދުވަސް މިއޮތީ މިގޮތަށް. ބާއި. ބާއި. އީސާ، ކޮބާ އަދިވެސް ދެވޭކަށް ނޫޅޭތަ؟ އަވަސްކޮށްބަލަ. އިރުއޮއްސުމުގެ ކުރިން މި ހިސާބުގަނޑުގެ ގެތައް ބަލާލަދީބަލަ. ނުފެނިއްޖިއްޔާ އަޑަށްވެސް ދޭ. ގޮސް ބުޅާ ހޯދާދިން ފަރާތަކަށް 1000 ރުފިޔާގެ އިނާމަށް އެއްކަން ވެސް އިއުލާން ކޮށްލަދީބަލަ. ދެރަނުވޭ ބައްޕާ، ބައްޕަގެ ތިޔަ ވައިރަސް އިރާދަކުރެއްވިއްޔާ ފެންނާނެ. މިހާރު މި ދަނީ، މިހާރު މި ދަނީ.